이 소리 때문에 좋아. 뭐 마실래요? 커피. 커피? 커피? 아이스 아메리카노. 감사합니다. 이거 침 이렇게 하고 오면 돼. 엄청 빨리 주셨네요. 뭐야? 엄청 빨리. 아, 커피? 감사합니다. 응. 킥으로 오나봐? 응. 뭐? 뭔데? 빨리 어디 가셔야 되는데 안 뛰어오시나 봐요. 기가 좋네. 뛰어 뛰어. 아 이렇게 만들었는데. 가끔 잘 들어요. 가끔. 뭐야 좋다. 저렇게 찔러버리기 좋다. 그래서 그막 인스타나 이런데 우리 둘 사이를 두고 서로 누가 아깝냐. 여자들이 보기엔 이 남자 너무 멸치야 그러고. 그치 너무 멸치 아니야? 남자 남녀는 조금 나올 것 같았는데. 그래서 둘이서 커플 된 거야? 안 갔어. 아. 근데 선택은 나 너무 안 봐서 모르겠는데
아